হাটহাজারী মাদ্রাসার প্রতিষ্ঠাতা অইয়্যে দে চাইরজন, হজন? বড় গরি কেন হইলেন? হযরত মাওলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাই, মাওলানা আব্দুল হামিদ সাব রহমতুল্লাহ আলাই, মাওলানা হাবিবুল্লাহ সাব রহমতুল্লাহ আলাই, মাওলানা আজিজুর রহমান সাব রহমতুল্লাহ আলাই। চার রুকন দ্বীন আমদ, চার রুকন দ্বীন আমদ, বেগুমাঁ রওশন জমির, আঁ হাবিব আঁ জমির, আঁ আজিজ আঁ হামিদ, আঁ হাবিব আঁ জমির, আঁ আজিজ আঁ হামিদ। হাটহাজারী মাদ্রাসার প্রতিষ্ঠাতা, মেখল মাদ্রাসার হযরত মুফতিয়ে আজম মুফতি ফৈজুল্লাহ সাব রহমতুল্লাহি আলাই, হযরত ফটিয়ার হাজী ইউনুস সাব রহমতুল্লাহি আলাই, গাজী সাব হুজুর রহমতুল্লাহি আলাই, এভাবে জিরি মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই, মুফতি নুরুল হক সাব রহমতুল্লাহি আলাই, এভাবে নানুপুরর হযরত সুলতান আহমদ নানুপুরী রহমতুল্লাহি আলাই। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আরো যেদুগ্গুন আঁরার মুরব্বি অল আছিল, উন বেগ্গুনে অন্তর ইয়ানর মইধ্যে আল্লার মোহাব্বত আইবল্লাই কি ন গরে?